바다가 내게 문병란. 내 생의 고독한 정오에 세 번째의 절망을 만났을 때 나는 남몰래 바닷가에 갔다. 아무도 없는 겨울의 빈 바닷가. 머리 풀고 흐느껴 우는 안타까운 파도의 울음소리. 인간은 왜 비루하고 외로운 것인가? 사랑하는 사람을 울려야 하고 마침내 못다 채운 가슴을 안고 우리는 왜 서로 헤어져야 하는가? 작은 몸뚱이 하나 감출 수 없는 어느 절벽 끝에 서면 인간은 외로운 고와 바다는 모로 누워 잠들지 못하는 가슴을 안고 한밤내 운다. 너를 울린 곡절도 사랑의 업보도 한데 섞어 눈물 지으면 만남의 기쁨도 이별의 아픔도 허허 몰아쳐 웃어버리는 바다. 사랑은 고도에 깜빡이는 등불로 조용히 흔들리다 조개 껍질 속에 고이는 한줌 노을 같은 종언인가. 몸뚱이보다 무거운 절망을 안고 어느 절벽 끝에 서면 내 가슴벽에 몰아와 허옇게 부서져 가는 파도 소리. 사랑하라. 사랑하라. 아직은 더욱 뜨겁게 포옹하라. 바다는 내게 속삭이며 마지막 구석까지 채우고 싶어 줄렁이며 밀려오고 있었다. 길, 마종기. 높고 화려했던 등대는 착각이었을까? 가고 싶은 항구는 찬비에 젖어서 지고 아직 믿기지는 않지만 망망한 바다에도 길이 있다는구나. 같이 늙어가는 사람아, 들리냐? 바닷바람은 속살같이 부드럽고 잔물살들 서로 만나 인사 나눌 때 물 한 개 덮인 집이 불을 낮추고 검푸른 바깥이 천천히 밝아왔다. 같이 저녁을 맞는 사람아, 들리냐? 우리들도 처음에는 모두 새로웠다. 그 놀라운 처음의 새로움을 기억하느냐? 끊어질 듯 가늘고 가쁜 숨소리 따라 피 흘리던 만조의 바다가
신선해졌다. 나는 내가 살아있다는 것을 몰랐다. 거기 누군가 귀를 세우고 듣는다. 멀리까지 마중 나온 바다의 문 열리고 이승을 건너서 집 없는 추위를 지나서 같은 길 걸어가는 사람아, 들리냐? 종로가 신동엽. 이슬비 오는 날 종로가 서시오판 옆에서 낯선 소년이 나를 붙들고 동대문을 물었다. 밤 11시 반. 통금에 쫓기는 군상 속에서 죄 없이 크고 맑기만 한 그 소년의 눈동자와 내 도시락 보자기가 피해 적고 있었다. 국민학교를 갓 나왔을까? 새로 사시는 운동 한 푸석 품고 그 소년의 등을 있어 먼 길 떠나온 고구마가 흙 묻은 널굴들을 맛보이며 저희끼리 피해 적고 있었다. 충청북도 보은 속리산, 아니면 전라남도 해남 땅 촌말시였을까? 나는 가로수 하나를 걷다 되돌아섰다. 그러나 노동자의 홍수 속에 묻혀 그 소년은 보이지 않았다. 그렇지. 눈녹이 바람이 부는 질척질척한 겨울날 종묘담을 끼고 돌다가 나는 보았어. 그의 누나였을까? 부원 한쪽 눈에 창녀가 양지 쪽 기대 앉아 속내의 바람으로 때 묻은 긴 편지를 읽고 있었지. 그리고 언젠가 보았어. 세종로 고층 건물 공사장. 자갈지게 등짐하던 노동자 하나이 허리를 다쳐 쓰러져 있었지. 그 소년의 아버지였을까? 반도의 하늘 높이서 태양이 쏟아지고 사늘한 땀방울 뿜어낸 이마엔 세 줄기 강물, 대륙의 섬나라의, 그리고 또 오늘 저 새로운 은행국의 물결이 뒹굴고 있었다. 남은 것은 없었다. 나날이 허물어져가는 그나마 토방 한 칸. 봄이면 습, 여름이면 나무뿌리, 가을이면 타작마당을 휩쓰는 빈바람. 변한 것은 없었다. 2조 500년은 끝나지 않았다. 옛날 같으면 북간도라도 갔지. 기껏해야 버석일 300리 서울로 왔지. 고층 건물 침대 속 누워 비로 광고만 뿌리는 그 머리 마을. 또 무슨 넉살 꾸미기 위해 짓는지도 모를 빌딩 공사장. 도시락 차고 왔지. 이슬비 오는 날 낯선 소년이 나를 붙들고 동대문을 물었다. 그 소년은 죄 없이 크고 맑기만 한 눈동자엔 밤이 내리고 노동으로 지친 나의 가슴에 선 도시락 보자기가 피해 적고 있었다. 남신이주 유동 박시봉방 백석. 어느 사이에 나는 아내도 없고 또 아내와 같이 살던 집도 없어지고 그리고 살뜰한 부모며 동생들과도 멀리 떨어져서 그 어느 바람 쐬인 쓸쓸한 거리 끝에 헤매였다. 바로 날도 저물어서 바람은 더욱 세게 불고 추위는 점점 더해오는데 난 어느 목순의 집 헌사슬간 한 방에 들어서 쥔을 붙이었다. 이리하여 나는
이 습내나는 춥고 느긋한 방에서 낮이나 밤이나 나는 나 혼자도 너무 많은 것 같이 생각하며 기롱배기에 북돋불이라도 담겨오면 이것을 안고 손을 째며 제 위에 뜻없이 글자를 쓰기도 하며 또 문 밖에 나가지도 않고 자리에 누워서 머리에 손깍지 버개를 하고 굴기도 하면서 나는 내 슬픔이며 어리석음이며를 소처럼 연하여 새김질하는 것이었다. 내 가슴이 꽉 메여 울적이며 내 눈에 뜨거운 것이 핑 괴일 적이며 또 내 스스로 화끈낯이 붓도록 부끄러울 적이며 나는 내 슬픔과 어리석음에 눌려 죽을 수밖에 없는 것을 느끼는 것이었다. 그러나 잠시 뒤에 나는 고개를 들어 허연 문창을 바라보던가 또 눈을 떠서 높은 천정을 쳐다보는 것인데 이때 나는 내 뜻이며 힘으로 나를 이끌어가는 것이 힘든 일인 것을 생각하고 이것들보다 더 크고 높은 것이 있어서 나를 마음대로 굴려가는 것을 생각하는 것인데 이렇게 하여 여러 날이 지나는 동안에 내 어지러운 마음에는 슬픔이며 한탄이며 가라앉을 것은 차츰 앙금이 되어 가라앉고 외로운 생각만이 드는 때쯤에서는 더러 낮은손에 쌀랑쌀랑 쌀랑눈이 와서 문창을 치기도 하는 때도 있는데 나는 이런 저녁에는 화로를 더욱 다가끼며 무릎을 꿇어보며 어니 먼 산 뒷옆에 바위섭에 따로 외로이 서서 어두워오는데 하얀이 눈을 맞을 그 마른 잎새에는 쌀랑쌀랑 소리도 나며 눈을 맞을 그 드물다는 굳고 정한 갈매나무라는 나무를 생각하는 것이었다. 바다여, 당신은 이혜인. 내가 목 놓아 울고 싶은 건 가슴을 뒤흔들고 가버린 거센 파도 때문이 아니다. 한밤을 보채고도 끊이지 않는 목쉰 바람소리 탓도 아니다. 스스로의 어둠을 울다 빛을 잃어버린 사랑의 어둠. 죄스럽게 비좁은 나의 가슴을 커다란 웃음으로 용서하는 바다여, 저 안개 덮인 산에서 어둠을 걷고 오늘도 나에게 노래를 다오. 세상에 살면서도 우리는 서투른 이방인. 언젠가는 모두가 쓸쓸히 부서져갈 한입 외로운 혼입을 바다여, 당신은 알고 있는가? 영원한 메아리처럼 맑은 여운, 어느 피안 끝에선가 종이 울고 있다. 어제와 오늘 사이를 가르누어 한 번도 말이 없는 묵묵한 바다여, 잊어서는 아니 될 하나의 노래를 내게 다오. 당신의 넓은 길로 걸어가면 나는 이미 슬픔을 잊은 행복한 작은 배. 이글거리는 태양의 화산 같은 파도를 기다리는 내 가슴에 불지르는 바다여, 폭풍을 뚫고 가게 해다오. 돛폭이 찢기워도 떠나가게
해다오. 노래여 노래여 이금배 푸른 강변에서 피 묻은 전설의 가슴을 씻는 내 가난한 모국어. 꽃은 밤을 밝히는 지등처럼 어두운 산하에 피고 있지만 이카로스의 날개치는 눈먼 조국의 새여, 너의 울고 돌아가는 신화의 길목에 피금진 벽은 서고 먼 산증의 바람기에 묻어서 늙은 사공의 노을이 흐른다. 이름하여 사랑이더라도 결코 나뉠 수 없는 가슴에 모라 피 묻은 전설을 새겨두고 밤이면 문풍지처럼 우는 것일까? 차고 슬픈 자유의 저녁에 나는 달빛 묶음을 탄다. 어느 날인가 강가에서 영가의 꽃잎을 따서 뛰어보내고 바위처럼 캄캄히 돌아서는 시간, 그 미학의 물결 위에 영원처럼 오랜 조국을 탄주한다. 노래여, 바람 부는 세계의 안에서 눈물이 마른 나의 노래여, 너는 알리라. 저 비안의 기슭으로 배를 저어간 늙은 사공의 안부를, 그 사공이 심은 비명의 나무와 거기 메어둔 피 묻은 전설을. 그리고 노래여, 흘러가는 강물의 어느 유역에서 풀리는 조국의 슬픔을, 어둠이 내리는 저녁에 내가 띄우는 패의 의미를 노래여 슬프도록 알리라. 밤을 대안하여 날고 있는 후조, 고요가 떠밀리는 야영의 기슭에서 병정의 편에는 잠이 든다. 그때 불꽃들의 일화 위에 떨어지는 푸른 별의 사변, 찢긴 날개로 피오르며 귀소하는 후조의 가슴에 향수는 탄원처럼 박혀든다. 아, 오늘도 돌아놓은 산하의 외로운 초병이여, 시방 안개와 어둠의 불판을 지나 늙은 사공의 등불은 어디쯤 세계의 창을 밝히는가? 목마른 나무의 음성처럼 바람에 울고 있는 노래는 강물 풀리는 저 대안의 기슭에서 떠나간 시간의 꽃으로 피는구나. 나의 가족 김수영. 고색이 창년한 우리 집에도 어느덧 물결과 바람이 신선한 기운을 가지고 쏟아져 들어왔다. 이렇게 많은 식구들이 아침이면 눈을 부비고 나가서 저녁에 들어올 때마다 먼지처럼 인색하게 묻혀가지고 들어온 것. 얼마나 장구한 세월이 흘러갔던가. 파도처럼 옆으로 혹은 세대를 가리키는 지층의 단면처럼 억세고도 아름다운 색깔. 누구 한 사람의 입김이 아니라 모든 가족의 입김이 합치어진 것. 그것은 저 넓은 문창호에 수많은 틈 사이로 흘러들어오는 겨울바람보다도 나의 눈을 밝게 한다. 조용하고 늠름한 불빛 아래 가족들이 저마다 떠드는 소리도 귀에 거슬리지 않는 것은 내가 그들에게 전령을 맡긴 탓인가?
내가 지금 순한 고개를 숙이고 온 마음을 다하여 즐기고 있는 사책은 위대한 고대 조각의 사진. 그렇지만 구차한 나의 머리에 성스러운 향수와 우주의 위대함을 담아주는 삽시간의 자극을 나의 가족들의 김이 많은 얼굴에 비하여 보아서는 아니 될 것이다. 제각각 자기 생각에 빠져 있으면서 그래도 조금이나 부자연한 곳이 없는 이 가족의 조화와 통일을 나는 무엇이라고 불러야 할 것이냐. 차라리 위대한 것을 바라지 말았으면 유순한 가족들이 모여서 죄 없는 말을 주고받는 좁아도 좋고 넓어도 좋은 방 안에서 나의 위대한 소재를 생각하고 더듬어보고 짚어보지 않았으면 거칠기 짝이 없는 우리 집안에 한없이 순하고 아득한 바람과 물결, 이것이 사랑이냐? 낡아도 좋은 것은 사랑뿐이냐? 확신. 박경리. 씁쓸한 삶의 본질과는 상관치 않고 배고픈 생명들 팔자 소간 내 알 바 아니라 연민 따위는 값싼 감상이거니 애달픈 여정이란 못난 놈의 넋두리. 상처의 아픔 같은 것 느껴보기나 했는가. 그런데도 시인들이 너무 많다. 머리띠 두른 운동가도 너무 많다. 거룩하게 설교하는 성직자도 너무 많다. 편리를 추구하는 발명가도 많고, 많은 것을 예로 들자면 끝도 한도 없는 시절이지만 그 중에서도 자신이 옳다고 확신하는 사람, 확고부동하게 옳다고 우기는 사람 참 많다. 그리하여 세상에는 전지전능한 하나님이 늘어나게 되고 사람은 차츰 보잘것없게 되었을 뿐만 아니라 지구의 무생명들이 부지기수 몰살되는 지경에 이르렀다. 땅도 죽이고 물도 죽이고 공기도 죽이고 연약한 생물의 하나인 사람, 그 순환에는 다를 것이 없겠는데 진정 옳았다면 진작부터 세상은 낙원이 되었을 것이 아닌가. 옳다는 확신이 죽음을 부르고 있다. 일본의 남경 대학살이 그러했고 나치스의 가스실이 그러했고 스탈린의 숙청이 그러했고 중동의 불꽃은 모두 다 옳다는 확신 때문에 타고 있는 것이다. 오로지 땅을 갈고 물과 대기를 정화하고 불사르어 몸데우고 밥을 지어 대지에 입맞추며 겸손하고 감사하는 의식이야말로 옳고 그르고가 없는 본성의 세계가 아닐까. 무슨 꽃으로 문지르는 가슴이기에 나는 이리도 살고 싶은가. 서정주. 아주 할 수 없이 되면 고향을 생각한다. 이제는 다시 돌아올 수 없는 옛날의 모습들, 한계와 같이 쓰러진 것들의 형상을 불러 일으킨다. 귓가에 와서 아스라이 속삭이고는 스쳐가는 소리들, 먼 유명에서처럼 그 소리는 들려오는 것이나
한마디도 그 뜻을 알 수는 없다. 다만 느끼는 건 너희들의 숨소리. 소녀여, 어디에들 안재하는지 너희들의 호흡의 훈집으로서 다시금 돌아오는 내 청춘을 느낄 따름인 것이다. 소녀여, 뭐라고 내게 말하였던 것인가? 오히려 처음과 같은 하늘 위에선 한 마리의 종다리가 가느다란 핏줄을 그리며 구름에 묻혀 흐를 뿐, 오늘도 굳이 닫힌 내 전정의 성문 앞에서 마음대로는 처리할 수 없는 내 생명의 환희를 이해할 따름인 것이다. 섭섭이와 서운이와 부저비와 순내라 하는 4명의 소녀의 뒤를 따라서 오후에 산 그림해가 밟히우는 보리밭의 언덕길 위에 나는 서서 있었다. 붉고 푸르고 흰 전설 속의 4개의 바다와 같이 내 소녀는 내 빛깔의 저고리를 입고 있었다. 하늘 위에선 아득한 고동소리, 순대가 가리켜준 상제님의 고동소리. 4명의 소녀는 저마다 한 개씩의 바구니를 들고 허리를 굽히고 차라리 무슨 나무를 찾는 것이 아니라 절을 하고 있는 것이었다. 신나물이나 모섬둘레 그런 것을 찾는 것이 아니라 먼 고동소리에 귀를 기울이고 있는 것이었다. 후예와 같은 표정으로 머리를 수그리고 있는 것이었다. 그러나 나에게는 잡히지 아니하는 것이었다. 발자취 소리를 아주 숨기고 가도 나에게는 붙잡히지 아니하는 것이었다. 담담히도 오래가는 내음새를 풍기우며 모섬둘레 꽃포기가 발길에 채일 뿐, 상긋한 찔레 덤풀이 앞을 가리울 뿐 나보다는 더 빨리 달아나는 것이었다. 나의 부르는 소리가 크면 클수록 더 멀리 달아나는 것이었다. 여긴 오지 마. 여긴 오지 마. 에살포시 웃음 지으며 수리와 같이 4개의 수리와 같이 차라리 흘러가는 것이었다. 한 줄기의 추억과 치어든 나의 2손, 역시 하늘에는 종다리 새 한 마리, 이런 것만 남기고는 조용히 흘러가며 속삭이는 것이었다. 여긴 오지 마. 여긴 오지 마. 소녀여, 내가 가는 날은 돌아오련가? 내가 아주 가는 날은 돌아오련가? 막달라 마리아처럼 2눈에는 반가운 눈물로 어리어서 머리털로 내 손끝을 스치련가? 그러나 내가 가시에 찔려 아파할 때는 4명의 소녀는 내 곁에 와 서는 것이었다. 내가 찔레가시나 세금파리에 베어 아파할 때는 어머니와 같은 손가락으로 나를 나시우러 오는 것이었다. 손가락 끝에 나의 어린 핏방울을 적시우며 한 명의 소녀가 걱정을 하면 3명의 소녀도 걱정을 하며 그 노란 꽃송이로 문지르고는 하얀 꽃송이로 문지르고는 빨간 꽃송이로 문지르고는 하듯 나의 상체기는 어쩌면 그리도 잘 낳는 곳이었던가. 정해 정도령아, 원이 왔다 문 열어라. 붉은 꽃을 문지르면 붉은 피가 돌아오고 푸른 꽃을 문지르면 푸른 숨이 돌아오고. 소녀여, 비가 개인 날은 하늘이 왜 이리도 푸른가? 어디서 쉬는 숨소리기에 이리도 똑똑히 들리는가? 무슨 꽃으로 문지르는 가슴이기에 나는 이리도 살고 싶은가? 몇 포기의 시거운 몸둘레 꽃이 피어있는 낭떠러지 아래 풀밭에 서서
나는 단 하나의 정령이 돼야 내 소녀들을 불러 일으킨다. 그들은 역시 나를 지키고 있었던 것이다. 내 속에 내리는 비가 개이기만, 다시 그 언덕길 위에 돌아오기만, 어서 병이 낫기만을. 그 옛날의 보리밭길 위에서 언제나 기다리고 있었던 것이다. 내가 아주 가는 날은